애국시민 여러분, 여러분도 그 유튜브를 통해서 생생히 들었을 겁니다. 제가 아무리 봐도 이거는 컴프렉서가 돌아가는 소리인 것 같아요. 그래서 밑에서 이런 소리가 나는 이유가 뭐냐면 땅굴은 물과의 싸움이기 때문에 지하 밑에 있는 국제군들도 물 처리하기 위해서 뭔가 기계를 돌려야 됩니다. 그래서 지금 여러분 돌아가는 소리를 들어보면 뭔가 기계 소리인데 뭔가 이게 컴프렉서 같은 이런 소리가 아닌가 다시 한번 유심히 한 15분 한번 들어보세요. 자, 애국시민 여러분, 뭔가 지금 기계 소리가 들려가고 있죠? 그리고, 지금 이거 보세요. 요걸 저로 기계 돌아가는 소리입니다. 지금이 2015년 7월 21일 한 7시 40분 가까이 되는데, 자, 여기가 지금 이제 우리가 소니 제품의 이게 녹음기입니다. 그리고 여기에 이제 그 녹음을 들어가고 일반 시민들이 들을 수 있도록 저희들이 그 작은 앰프, 스피커를 저희들이 연결을 해서 지금 동시 여러분 앞에 지금 들려주고 있는 상황이고,